그래도 닉네임을 바꾼다면, 닉네임을 바꾼다면은 두 글자 조기야 두 글자 조기야 그지? 되는 거 아니야? 두 글자 조기 먼치와 어울릴만한 아이비 먼치에다가 갓을 붙이면은 어떻게 되나 제가 요런 생각을 해봤거든요 그래서 제가 생각한 닉네임 먼 갓 루트 요정 플로 어? 먼 갓 얻었습니까? 방금 바꿨어요 먼 갓 아 됐지요 벌써 먼치박퍼 먹히면 모르겠네 결론적으로 사칭 사기 조심하시고요 먼치박퍼랑 전화는 다른 사람입니다 조심하시길 바라보네 먼 갓 먼치의 닉네임이 변경되었음을 알려드립니다 너무 맛있게 썬 멘에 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 그이